নামাজ অইলো ধর্মর মূল ভিত্তি। ধর্ম রক্ষা করে নমাজে। মান আকামাস সালাতা ফাকাদ আকামাদ দিন, ওমান তারাকাস সালাতা ফাকাদ হাদামাদ দিন। হুজুরে ফরমাইন, যে মানুষে নমাজ পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, আর যে মানুষে ধর্ম ধ্বংস করবো, তার দ্বারা নমাজ ছাড়া অইবো। নবীর আমলে আমরা এক ভাগে ভাগ আছলাম নমাজি মুসলমান, নবীর ইন্তেকালের পরে আমরা কেনে দুই ভাগে ভাগ অইলাম, নামাজি মুসলমান আর বেনামাজি মুসলমান। আর বেনমাজি মুসলমান আমরার সমাজর মাঝে বেশি পাইলাম, এরলাগি আমরা কাফিরর গেছে মাইর খাইলাম। যা করলো পশ্চিমা গোষ্ঠী, মিটে গেল মুসলিম হিস্ট্রি। অউ তো মোবাইল বাজের, অউ মসজিদও বাজে। কত গভীর চিন্তা কইরা মোবাইল আতো দিছে। একটা ফায়দা দেখাইছে, 99টা গজব মোবাইলর ভিতরে হারিয়া তো রাখছে। অনে সিনেমাত কেউ যায়? সিনেমাত মশা ডাকায়, কিন্তু কেউ যায় না। কেনে যায় না জানো নি? মোবাইলর মাঝে সিনেমার তামশা পাওয়া যায়। হকল তামশা মোবাইলর মাঝে হারিয়া তো রাখছে। এটা মিনি কম্পিউটার। অউ যে আমরার ক্ষতি করছে কাফির গোষ্ঠীয়ে, আমরার নেতা, মন্ত্রী, এমপি, ইতা কুজু নায়। আমরার প্রধানমন্ত্রী তাইন গর্ব কররা, প্রতিটা ছেলে মেয়ের হাতে হাতে মোবাইল তুলিয়া দিছি, ইটা আমার অবদান। ওটা অবদান নি বা, ইটা একবারে কারবান। যুবক যুবতীর চরিত্র বিধ্বংসী কামান অইলো মোবাইল। শিক্ষার অনলাইনর নামে শিক্ষায় প্রতিটা যুবক যুবতী মোবাইল হাতো দিলায়, এরা চরিত্র নষ্ট করার দায়। ইটা শিক্ষা নায়, ইটা শিক্ষা নামের কলঙ্ক ছাড়া আর কিছু নায়। আইন করতে অইলে বুইজ্জা করতায়, লাইন ধরতে অইলে বুইজ্জা দিতায়। আল্লায় কোরআনে কারিমো প্রথম বাণী, কোরআন শরীফর প্রথম বাণী, "ইকরা বিসমি রব্বিকাল্লাযী খালাক।" পড়ো তুমি অউ প্রভুর নামে, যে প্রভুই তুমারে সৃষ্টিয়া দেয়া যায়, তুমি ছাড়া, এই প্রভু ছাড়া তুমার আর কুনু পড়া নাই। কোরআন শরীফর পয়লা আয়াত। আল্লায় কইরা, তুমি পড়তে অইলে কার পড়া পড়তায়? রবর পড়া পড়তায়। ইকরা বিসমি রব্বিকাল্লাযী খালাক। তুমি তুমার রবর নামে পড়বায়, যে রবর গেছে তুমার জান, মান, তন, মন, ধন লইয়া যে রবরে রব মনে করলায়, অউ রবর পড়া ছাড়া আর কুনু পড়া নাই। অনে অউ রবর পড়া থইয়া বর্তমান সরকার, তাইন দুর্গা আনরা, কালী আনরা, শিব আনরা, কথা মানতায় নি? না। দুঃখর ইতিহাস। অউ গেল বছর নহু সরফ নাই, আরবি নাই, সরকারে পরীক্ষা লইছইন। আমরা হকল আলিম অকল নীরব রইলায়। অউ আলিম অকল নীরব রইও না। বাদে হিন্দু অকলে আর ফাটা বলি দিতো নায়, কইবো, "বালা আলিম আইন্না, ফাটার পরিবর্তে হুতাইবায়।" জেলা কইরাম বলা। হয়তো আমরা দেখতাম নায়, ই পরিকল্পনা অইয়া হারছে রাশিয়ায়, ভারত বায়। যে রাশিয়াত মুসলমান বেশি নাই, ইন্ডিয়াত মুসলমান বেশি নাই, 90 ভাগ মুসলমান বাংলাদেশো, আর কুনুখানো নাই। মানে অতারে আইন্না কিলা হুতাইল যায়, অউ ব্যবস্থা করবায়। আর হাসিনায় ম্যাডামে আমরারে সাহায্য করবায়। তাইন সাহায্য কররা, আইন্না কররা না, তাইনও সাহায্য কররা, তাইনও সাহায্য কররা। আমরা লেখাপড়া করছিলাম পয়লা আল্লার নামে মাদ্রাসাত, স্কুলো। কার নামে? আল্লার নামে। আমি স্কুলো গেছি না, স্কুল আমার বাড়িত। আমি কৃষকর ছেলে, আমি একজন কৃষকর ছেলে, স্কুল আমার বাড়িত। আমার বাবায় প্রথম কইলা, "তুমি বাদাম খাইবায় আর অকটা পড়বায়।" মনো আছে আমার, আমি বাবার উরো আছলাম। তো আমারে বাবায় কইতা, "বাদাম অকটা খাও আর অকটা পড়ো।" কিতা পড়বায়? "কে সে জন, কে সে জন, যার গড়া নিখিল ভুবন, কে রচিল রবি শশী তারা ও গণন।" আমি তো কবিতা শিখিলাম। বড় অইয়া দেখি আমি, আমার বাবায় কোরআন শরীফর তর্জমা কইরা আমারে দিলাইছইন, পয়লা আয়াতর তর্জমা ইখান। ইকরা বিসমি রব্বিকাল্লাযী খালাকে যা কয়, আমার বাবার কবিতার মাঝে তা কয়, ঠিক না? কে সে জন, কে সে জন, যার গড়া নিখিল ভুবন। বাবা, তুমি পড়ো, ই কে? যে সমগ্র বিশ্ব সৃষ্টি করছে। কে রচিল রবি শশী তারা ও গণন। আশ-শামসু ওয়াল কামারু বিহুসবান। ই সৃষ্টি কে করছে? আল্লায়। আসমান, জমিন, চন্দ্র, সূর্য, ইতা কার? আল্লার। আমি আমার বইত পয়লা পড়ছিলাম অ, স্বরে অ, স্বরে অ-তে অজু, আ-তে আজান। আমার বাবায় পড়াইছইন। অতে অজু। অজু কিতা বাবা? বুলে, ও মনে করো বাটির মাঝে পানি আছে, আর আমি অজু আরম্ভ করলাম, তুমি দেখবায়। ও আমার বাবায় পড়ছইন, "أتوضأ لرفع الحدث والاستباحة للصلاة وأتقرب إلى الله تعالى।" কইয়া পয়লা অউ ডাইন আত হারাইয়া ধইয়া দেখাইছইন। বানানও শিখলাম, ধর্মও বুঝলাম। আজান কিতা বাবা? জোহরর অক্ত হুজুরে আজান দিবা, হুনিও, আল্লাহু আকবার, আল্লাহু আকবার, ওটার নাম আজান। ধর্মও বুঝলাম, বানানও শিখলাম, শিক্ষাও নিলাম। এই শিক্ষাটা কার নামে? আল্লাহর নামে না দুর্গার নামে? اقرأ باسم ربك الذي خلق। আগে মাদ্রাসার মাঝে ধর্ম তো আছিলই, স্কুলেও ধর্ম আছিল। অনে মাদ্রাসা থাকি ধর্ম মিটাইবার চেষ্টা চলছে। স্কুলো ধর্ম নাই। অনে মাদ্রাসার সরকারে কোন দুঃখে আত দিলায়, আরবি পড়া নিলায় না, গ্রামার পড়বার দিলায় না, ইতা কেউ পারে না। আর হিবায় দেখি কেউরে ছাড়িয়া দিলায় না। ইতা বালা নায়, আমরা পরামর্শ দিরাম না। এমন আগুন লাগাইবায়, ই আগুনে কতখান যাইবো তুমার জানা নাই, জানে আল্লায়। ধর্ম যদি ইখানো থাকতো নায়, আমরা আলিম যারা, আমরা বাইচ্চা লাভ নাই, লাভ নি বা? বাইচ্চা লাভ নাই। সাহি ধর্ম তার দিবায়। আমরা পরামর্শ দিরাম তুমারে বাঁচার দায়। আমরা থাকি গভীর জঙ্গল নায়, বড় ফকির মানুষ, আমরা এমপি মন্ত্রী নায়। তুমারে সুপরামর্শ দিরাম, সাহি ধর্ম তার দিবায়। ধর্ম যেলা আছে ওলা রাখবায়, ধর্ম ব্যাপারে সরকারর তুমার জানাও নাই। সরকার কইতে পারতে নায় তুমার 14 গোষ্ঠীর মাঝে যে আমার অউ মন্ত্রীটা পরেজগার, পারবায় নি? একটা মন্ত্রী, একটা এমপির নাম উল্লেখ করি কইতে পারতায় না যে মর্তুজ, আমার অউ মন্ত্রীর পিছনে তুমি নামাজ পড়বায়, পারবায় নি? মন্ত্রীরও শরম করবো, না, এরার সামনে আমি খাড়া অইতে পারতাম নায়, আমার অজু ঠিক নায়, ঠিক না নি বা? অনেক মন্ত্রী আছে, এমপি আছে, আমরার সামনে অজু পড়া সম্ভব নায়, ঠিক না? তুমার মন্ত্রী এমপি অজু ঠিক মতো কইতে পারতো নায়, গাড় মুছে করইন কিলা, আর গর্দনা মুছে করইন কিলা, দোয়া পড়ইন কিলা, ইতা জানা নাই। এরারে লইয়া বুদ্ধিজীবী সুশীল সমাজ অইয়া ধর্মরে বদলাইলিবায়, আমরার জান থাকতে ই কাম তুমারে করতে দিতাম নায়। হুঁশিয়ার, সাবধান। আমরা নমাজ পড়ি, তুমিও পড়ো। সরকার, তুমিও নমাজ পড়ছো, আমরাও পড়ছি। তো দোয়ায়ে কুনুত পড়লাম না নি বা? সালাতুল উতির পড়লাম, দোয়ায়ে কুনুতও পড়লাম। আমরা কইলাম, "ونشكرك ولا نكفرك، ونخلع ونترك من يفجرك।" আল্লাহ, আমরা তুমার শুকরিয়া করি, করব, তুমারে অস্বীকার করব না। আমরা ওকে ত্যাগ করলাম, ও থেকে আমরা পৃথক হলাম। যাকে তুমার অবাধ্য পাইলাম, সে হতে পারে মিনিস্টার, হতে পারে সরকার, যদি সে আল্লাহ তুমারে মানে না, সে সরকার হলে তারে মানি না, মানবো না, মানতে পারি না। নারে রিসালাত! সিলসিলায়ে ফুলতলি, ফুলতলি! ইসলামের বিরুদ্ধে! চলছে লড়াই, চলবে। চলছে লড়াই, চলবে। ইসলামের বিরুদ্ধে। আমরা জাগ্রত মানুষ, ঘুমর বাঘরে জাগাইও না। لا تستيقظ أسدا نائما। বাঘ ঘুমাই গেছে, জাগাইলে সমস্যা আছে, ঠিক না নি বা? আমরা ধর্ম লইয়া ঘুমাই গেছি, আমরারে আর জাগাইও না। চাইও সরকার ধর্ম তার দিবায় না, ই জমিনো করবলা ঘটাইলিমু আমরা। আমরার জানা আছে ইতিহাস। আমরার ছোট সাবে কইছইন, যদি ধর্ম বদলাইবায়, 14 কোটি মানুষ লইয়া আমরারে জিহাদর মাঠো পাইলিবায়। আমরা মাঠো লামলে বাড়ি যাইতাম নায়। হেফাজতে ইসলাম গেছে বাড়িত, আমরা বাড়ি যাওয়ার মানুষ নায়। আমরা মৃত্যু গেছে বন্ধু বলে জাপটা ধরে শেষে, ও তার স্বভাব সর্বনেশে। আমরা মরণরে জাপটা ধরে খাইলিমু। তুমি বুঝছো, চাইও ধর্ম আর দিবায়। ধর্ম চাইও আর দিবায় সরকার, তুমারে পাও ধরি আমরা কইরাম। যদি মানতায় নায়, তাইলে তুমি আমরারে মারতে অইবায়। না, ই দেশো ধর্মর বিরুদ্ধে আইন করতে আমরা দিতাম নায়, যদিও আমরার জান যায়। হাজিরিন, আল্লাহ পাক তাবারাকা ওয়া তাআলা জমিনো পাঠাইছইন আমরারে মূর্তি পূজা করার দায়, ইতা মিটাইবার দায়। আল্লায় ফরমাইরা, "দুঃখ আছে তোরার দায়, তোরা এখানে আমার নায়। তোরা সৃষ্টির শ্রেষ্ঠ অইলে আমার দয়ায়, তোরার বাপর খালি কুনু গুণ নায়।" কে কইরা? আল্লায়। "إني والجن والإنس في نبإ عظيم।" আল্লায় ফরমাইরা, আমি ইনসান আর জিন্নাত, ই দুই গোষ্ঠী লইয়া আমি আল্লাহ বড় সমস্যায়। কউক্কা নাউজুবিল্লাহ। আল্লাহর সমস্যাত নি বা? না, আল্লাহর সমস্যা নাই। ولا يئوده حفظهما وهو العلي العظيم। সাত আসমান, সাত জমিন, 18,000 আলম রক্ষা করতে আমার আল্লাহর কুনু ব্যস্ততা নাই, সমস্যা নাই। সমস্যা খালি মানুষর দায়। কিতার দায়? আল্লায় ফরমাইন, "أخلق ويعبد غيري।" আমি মানুষরে সৃষ্টি করলাম, আর জমিনো যাবার পরে আমি ছাড়া তারে অইন্য মাইনষর উপাসনা করতে আমি দেখলাম, ইতা দুঃখ আমি কিলা সইতাম? "وأرزق ويشكر غيري।" আমি মানুষর সামনে বিশাল বিচিত্র ভান্ডার খাদ্য বানাইয়া ধরলাম, আর শুকরিয়া করবার সময় আমি মানুষরে মূর্তির সামনে পাইলাম, ইতা দুঃখ আমি কারে কইতাম? এ মানুষ, মূর্তি তুরা বানাইলায়, তুরা নিজে সাজাইলায়, নিজে অকটারে বানাইয়া অকটার সামনে নত অইগেলায়। ও মানুষ, আমার দ্বারা তুমার জান পাইলায়, আমার দ্বারা তুমি মান পাইলায়, আমার দ্বারা খাবার খাইরায়, আমার দ্বারা রক্ষা অইরায়, আমার দ্বারা শ্বাস প্রশ্বাস নিরায়, তুমার শরীরের প্রতিটা রক্তের কণায় কণায় আমার কুদরতর খেলা দেখা যায়। কোন দুঃখে তুমি আমারে থুইয়া মূর্তির সামনে গেলায়? আমি তুরারে ছাড়তাম নায়, মরণ রাখছি তুরার দায়, জাহান্নাম রাখছি তুরার দায়, শাস্তি রাখছি তুরার দায়, বিচার রাখছি তুরার দায়। তিলে তিলে হিসাব না নিয়া আমি কেউরে ছাড়তাম নায়। দুনিয়াত আমি সৃষ্টি করছি তুরারে পরীক্ষা দিবার দায়, ঠিক নায়? "وأنزلنا من المعصرات ماء ثجاجا।" মুষলধারে বৃষ্টি আমি লামাইলাম, একটা ধান দি 70টা 80টা আমি বানাইলাম। ফারা আলু মাটির নিচে পাইয়া পরিপূর্ণ করিয়া ফিরাইয়া দিলাম। ইতা কাম তো আমি করলাম, ঠিক না? "وما عملته أيديهم أفلا يشكرون।" এই যে ফুল, ফল, তরি, তরকারি, খাদ্য বানাইয়া দিলাম আমি আল্লায়, ইতা তারার হাত দ্বারা নায়। ও বন্ধু মোহাম্মদ, তারারে জিকাইবায় কোন দুঃখে তারা আমার শুকরিয়া আদায় করতো নায়। আমি কিন্তু মরণের রশি বানছি তাদের গলায়, আমার কিন্তু মরণ নাই। "توكل على الحي الذي لا يموت।" জীবন গেলে তুরা মরবায়, আমার জীবন যায় না, আমি মরি না, আমি মরতে পারি না, আমি মরার বিষয় না, মরার ভিতরে আমি থাকি না। এত বড় আল্লাহ, আমি তুমারে দয়া করলাম, জীবন দিলাম, যৌবন দিলাম। "يا أيها الإنسان ما غرك بربك الكريم।" এ মানব আর দানব, যে আল্লায় না চাইতে তুমার জান দিয়া যায়, না চাইতে তুমারে খাওয়াইয়া যায়, অত দয়ার দয়াল আল্লার দয়া খাইয়া কোন দুঃখে তুরা মূর্তির সামনে গিয়া নত অইয়া হের পূজা কররায়? তুরার কি আকল নাই? আমার এখানে মানতায় নায়, আমি তুরারে ছাড়তাম নায়। ও জাহান্নামের আগুন জ্বালাইছি তুরার দায়। "وقودها الناس والحجارة أعدت للكافرين।" জাহান্নামের আগুন কার দায়? মানুষর দায় আর পাথরর দায়। পশুর দায়, পাখির দায় জাহান্নামের আগুন আছে নি বা? না, মানুষর দায়, মানুষর দায়। ই মানুষরে আল্লায় অত বড় বানাইছে, অত দয়া করছে। আল্লায় ফরমাইন, "من أعظم مني جودا أكلؤهم في مفاجعهم।" ও দুনিয়ার মানুষ, আমার ন্যায় দয়ায়, ক্ষমায়, উদারতায়, মহানুভবতায় পৃথিবীর মাঝে এত দয়াল আর কেউরে পাইতায় নায়, অত মায়া আছে আমার তুরার দায়, তুরা কেনে আমার নায়? বন্ধু মুহাম্মদ, পরিষ্কার ভাষায় মাইনষরে জানাইয়া দিবায়, মানুষরে আমি সৃষ্টির শ্রেষ্ঠ করছি, আমার নাম কাম করার দায়, জিকির করার দায়, তসবি পড়ার দায়, ধর্ম মানার দায়, নবীরে চিনার দায়, আমার ঠিকানায় আওয়ার দায়। দুনিয়ার তামশায় বিলাস ব্যসনে গা ভাসাইলে আমি মাইন্না নিতাম নায়। أكلؤهم في مفاجعهم। মানুষ যে সময় তার বিছনার মাঝে গিয়া ঘুমায়, নিরিবিলি পরিবেশো যায়, বাড়ির পাশে ভাই নাই, বইনর পাশে বইন নাই, মার সাথে মেয়ে নাই, বাপর সাথে ছেলে নাই, এমনকি তার শ্বাসটা কিলায় কিলা যায় তাও তার জানা নাই। ই সময় তার নাকর ছিদ্র খুলা আছে, কানর ছিদ্র খুলা আছে, গুহ্যদ্বার খুলা আছে। ভুল কইরা মশা মাছি তেলাপোকা ইবায় হামায় না, কেনে হামায় না, তার মা বাপ জানে না। ই সময় আমি আল্লাহ জাগিয়া জাগিয়া, ফালিয়া ফুসিয়া, দেখিয়া দেখিয়া আমার সুখের নিশি প্রভাত অইয়া যায়, আমার গুলামরে রক্ষা করার দায়। এরলাগি রে বন্ধু, তারে কইবায়, ইতা আমি বলছি খুটা নায়, খুটা নায়। এ সমস্ত তত্ত্ব ফাঁস করছি, তারা আমারে মানার দায়, لم يصوني। ই তত্ত্ব ফাঁস অইয়া গেলে তারা মনে মনে ভাববো, ঠিকই আল্লাহ বলছে। ঘুমানির পরে আমার মা নাই, বাবা নাই, ভাই নাই, বইন নাই, আমি নিজেও নাই। ই সময় আমারে অতন্দ্র প্রহরী নাই, আমার আল্লাহ ছাড়া আর কুনু মালিক নাই। বিধায় আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। আস্তা জীবন ঘুমাইলায়, কুনদিন ঘুমো অসুবিধা করলায়? এই আমার শেষ নায়, আরো মায়া আছে তোরার দায়। ومن كرمي, আমার আরো মায়া আছে তোরার দায়। إني أقبل توبة التائب كأنه لم يزل تائبا। তুমরা যখন অপরাধ করবায়, মানচিত্র লইয়া আমার গেছে আইবায়, গুনার বোঝা লইয়া চকুর পানি ছাড়বায়, বুক ভাসাইয়া কানবায়, আমার গেছে নত অইবায়, চাহিবা মাত্র তামাম জীবনর অপরাধ একটা মুহূর্তের ভিতরে আমার দরবার থাকি মাফ পাইয়া যাইবায়। কেনে অপরাধ করলে জীবনে কইতাম নায়, আমি কেনে কইলে গোলাম জমিনো তুমি আটতায় পারতায় নায়, কেনে শব্দ তুমার ব্যাপারে আমার নাই। অনেক বাবায় তার ছেলেরে জিকায়, তুমি বুরকি বাজার কেনে গেলায়, হোটেলো গিয়া মাইর লাগাইলায়, এক মাসো তিনটা নালিশ তুমার নামে আয়, তোরে লইয়া আমি সংসার করতাম নায়, তোরে আমি ত্যাজ্য পুত্র না করলে আমার ইজ্জত বাঁচতো নায়। ইলা অনেক বাপে তার ছেলেরে বাড়ি থাকি বার করি দিলায়। আমি ইলা আল্লাহ নায়, আমার দয়ার শেষ নাই। অত অপরাধ করলায়, কুন দিন কইলাম আমি তুমারে লইয়া চলতাম নায়, তোরে আমি দেখতাম পারতাম নায়? কারণ আমার মতো দয়াল আল্লাহ পৃথিবীর মাঝে আর কেউ নাই। من أعظم مني جودا, দয়ায় মায়ায় ক্ষমায় আমার মতো জগতো আর কেউরে তুমি আপন বলিয়া সাব্যস্ত করতায় পারতায় নায়। এরপরে শেষ নাই, حتى كأنه لم يزل تائبا। অপরাধ কইরা যে সময় বন্ধু মানুষটা বাড়িত যায়, তার ছেলের জানা নাই, মেয়ের জানা নাই, ভাইর জানা নাই, তাইন যে আমার গেছে তওবা কইরা যায়, গুনা মিটাইয়া যায়, কলঙ্কের কুনু দাগ তার দেহের মাঝে নাই। অউ ছেলে সম্মান জানায়, মেয়ে সম্মান জানায়। একদিনের কলঙ্ক যদি ফাঁস অইয়া যায়, ই পরিবারও আর সম্মান পাইতো নায়, বাড়ি ছাইড়া ফাড়ি ধরবো অইন্য বায়। ও শরম থাকি মরণ বালা ইজ্জতের দায়। মানুষে আপনার বদনাম গায়, আল্লায় ফরমাইন, আমি তুমার বদনামও নাই, আমি তুমার যত কলঙ্ক কালিমা আমি রাখছি তুমার দায়, সাত্তারুল উয়ুব অইছি আমি তোরার দায়। আমারে তোরা ছাড়িয়া পারতায় নায়। এই আমার শেষ নাই, আরো মায়া আছে তোরার দায়। من ذا الذي قرع بابي فلم أفتح له। এমন কে আছে আমার দরবারো আইবায় তুমি ক্ষমা পাইবার দায়, দরবারো ধাক্কা দিবায়, দরবার খুলতাম নায়, জীবন গেলে আমি আল্লাহ ইলা অইতাম নায়, আমার 24 ঘন্টা দরবার আছে খুলা তোরার দায়। দুনিয়ার যত অফিস আছে, 8 ঘন্টা, 10 ঘন্টা পরে তালা পড়ি গেছে, অফিস বন্ধ হয়ে গেছে, কাম শেষ অই গেছে। আমার আল্লাহর কুনু অফিস নাই। হাইয়ুল কাইয়ুম নামে প্রতিটা প্রাণে প্রাণে, জানে জানে, প্রতিটা মানুষর মনের মণিকোঠায় আমি আল্লাহর অফিস পাওয়া যায়। কুন সময় দুখ পাইবায়, উফ কইবায়, আহত অইবায়, আমারে ডাকবায়, আমি অফিসো বইতাম নায়। এর লাগি আমি প্রতিটা জীবনে আমি আল্লাহর অস্তিত্ব পাওয়া যায়। আমি হাইয়ুল কাইয়ুম অইলাম তোরারে রক্ষা করার দায়। من ذا الذي سألني فلم أعطه। এমন কে আছে আমার দরবারো আইবায়, আমি কইমু দিতাম নায়, এমন আল্লাহ আমি নায়। আমি 24 ঘন্টা সক্ষম আছি তোরার দায়। দুনিয়ার অনেক মানুষ মাইনষর গেছে যায়, মানুষে কয়, "আমার ক্ষমতা নাই, আমি পারতাম নায়, আমারে মাফ করবায়।" পারতাম নায়, পারতাম নায়, এ শব্দ আমার জাতর মাঝে নাই। আল্লাহুস সামাদ অইছি আমি তোরার দায়। দুনিয়ার অনেক মন্ত্রী আছে, এমপি আছে, নির্বাচনর বাতাসো পড়িয়া মাইনষরে আবেগে কইয়া গেছে, "বিশ্বনাথর মাইনষে আমারে ভোট দিবায়, ঘরে ঘরে গ্যাস পাইবায়, পাকা রাস্তা পাইবায়।" যেমনে এমপি পাশ করছে, তারা গেছে ঢাকায় বাসায়। এমপি বাসাত থাকিয়া বলছে, "কইও আমি বাসাত নাই।" সরকার বলছে, "আমি মডেল টাউন করার লাগি প্রতিটা শহরে শহরে গ্যাস পৌঁছাইবার টেকা আমার তহবিলো নাই, আর বিশ্বনাথর বাইরে বাইরে গ্যাস দিবায়, আমি তুমার ইতাত নাই।" এমপি মন্ত্রী পড়ি গেছে বেকায়দায়, অনে কিতা করা যায়? অউ এরার সামনে মুখ দেখানি সম্ভব নায়। অক্ষমতা স্বীকার কইরা বাসাত থাকিয়া বলছে হে বাসাত নাই। আল্লায় কইন, "আমি ইলা দুর্বল নায়, আমি ইলা ব্যর্থ নায়। তামাম পৃথিবীর মানুষ যদি আমার দরজায় খাড়া অইয়া আমার গেছে ভিক্ষা চায়, আমি আল্লাহরে সব সময় সক্ষম পাইবায়, কুন দুঃখে আমার শুকরিয়া আদায় করতায় নায়।" صلى الله على سيدنا ومولانا صلى الله على سيدنا ومولانا وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. হাজিরিনে কেরাম, তো আল্লাহ রব্বুল ইজ্জতর শুকরিয়া করবায়, আপনে আপনার দাম বাড়াইবায়, আল্লাহর শুকরিয়া করতায় নায়, আপনে আপনার মান কমাইবায়, আল্লাহর কুনু ক্ষতি নাই। শুকরিয়া করলে মানুষর দাম বাড়ে, শুকরিয়া না করলে মানুষর দাম কমে। আল্লাহর দাম বাড়েও না, আল্লাহর মান কমেও না, আর আল্লাহর শুকরিয়ার দার দারেও না। যা মানুষর। আল্লায় ফরমাইন, "لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد." তুমরা আমার শুকরিয়া পাশে আবদ্ধ অইবায়, বিনিময়ে তনে মনে ধনে জনে কুলে মানে সব দিক দিয়া বাড়াইয়া পাইবায়, কুনু অংশে আমি কম করতাম নায়। আমার নিয়ামত খাইয়া আমারে অস্বীকার করবায়, শাস্তির সাথে ধরমু, আমি কাউকে ছাড়তাম নায়। আরে পরীক্ষা দিবার দায়, কে আমার অইবায়, কে আমারে মানতায় নায়, অখান দেখার দায় দুনিয়াত যাইবায়, আর আল্লাহ নিজে গাইব অইয়া যায়। আল্লাহর সামনে খাড়া অইয়া সৃষ্টির কেউর ক্ষমতা নাই কইবায় যে আল্লাহ মানতাম নায়। কইতা পারবায়? সামান্য পুলিশর আতো ধরা পড়িয়া আসামিয়ে কয়, "স্যার, আমি ইতাত নাই।" পুলিশও মানুষ, চুরও তো মানুষ। This policeman law and orders. Police অইলো শান্তি শৃঙ্খলা রক্ষা করার দায়। কুনু পুলিশরে দেখছো নি হাই স্কুলো পড়াইতে, কলেজো পড়াইতে? এনে কয়, "স্যার, স্যার।" পুলিশেও বুঝে আমি তোর স্যার নায়, ইতা মাতরে ছাড়বার দায়, ডান্ডার বেশ করি লাগায়। হাছা নি বা? ثم لتسألن يومئذ عن النعيم. আল্লায় কইন, তোমাদের অনুপম জীবন সম্পর্কে অবশ্যই জিজ্ঞাসিত অইবায়, জিজ্ঞাসা না কইরা আমি কেউকে ছাড়তাম নায়। তখন টের পাইবায় কত দিনে কত মাস যায়, ই দুনিয়ার রসরঙ্গে যেলা বাজরাইলা নায়। ইলা নি বা? আমি কৃষকর ছেলে, আমার বাবা কৃষক। সুন্দর ধান বীজ রাখতা, সযত্নে বীজ জ্বালা ফালাইতা, সযত্নে আলি ফুড়তা, সযত্নে রুয়া রইতা, এরপরে ধান কাটতা, এরপরে মাড়া দিতা। গুলি করার বাদে আর এখানো নাই, গুলি করার বাদে এখানো নাই, কুলা লইয়া আও। কুলা লইয়া বাতাসো ধরবায়, বাতাস ডিঙ্গাইয়া যে ধানটা এদিক থাকি সেদিক যায়, ইটা কিবা মালিকর চুলার মাঝে হামাইবো, নাইলে খালো ফালাইবো, যেটার মাঝে হার নাই। আর বাতাস ডিঙ্গাইয়া যেটা জাগাত থাকবো, ইটা মালিকর গলাত যাইবো। যদিও জমিনো দেখরায় হিন্দু যেলা, মুসলিম অলা, বৌদ্ধ অলা, খ্রিস্টান অলা, ইলা নায়, ইলা নায়। এমন একদিন আইবো, আল্লায় বাছাই করিলিবো, কেউরে লড়বার দিতো নায়। فريق في الجنة وفريق في السعير. হাশরের মহামিলন মেলায় বিচার কার্য শেষ অইবো, দুই ভাগে মানুষ ভাগ অইবো। একদল মানুষ জান্নাতো যাইবো, এরার ভিতরে ইমান থাকবো, আরক দল মানুষ জাহান্নামো যাইবো, এরা বেঈমান কাফির অইবো। আল্লায় জাহান্নামর ফারনি আটকাইলিবো, কইবো, "দাঁড়াও, খাড়াও, দাঁড়াও।" যারা জাহান্নামো যাইবায় মানব সুরতে নায়, মানুষর খুলস বদলাইলিবায়, শুকর, বানর, শুয়োর, এই সমস্ত কুকুরর ন্যায় ইতার অবস্থা ঘটাইয়া জাহান্নামো তলেদি হল্লা দিয়া জাহান্নামো ছাড়বো। মানুষ নামে কেউ জাহান্নামো কি যাইবো? কেনে? যে মানুষ জাহান্নামো যাইতো নায়, মানুষরে বানাইছে আল্লায় জান্নাতো দিবার দায়। ولقد كرمنا بني آدم. কি মানুষ বানাইছে আল্লাহ, রূপ মিশাইয়া আপনার, এ সুরত দুজখে যাবে যে বলে সে গুনাহগার। لقد خلقنا الإنسان في أحسن تقويم. যদি মানুষে আল্লাহ মানিলায়, ধর্ম বুঝিলায়, নবীরে জানিলায়, মাটির মানুষের দাম নূরের ফেরেশতার চাইতে বহু গুণে বাড়িয়া যায়। ثم رددناه أسفل سافلين. যদি আল্লাহ মানে না, ধর্ম বুঝে না, নবী চিনে না, এই মাটির মানুষ অত নিচে যাবে, তার সাথে কোনো শুকরর তুলনা চলে না। শুকুর একে বালা, মানুষটা বালা নায়, যার ভিতরে কোরআন শরীফ নাই, হুজুরর ধর্ম নাই। ই মানুষটা মানুষ নামে জন্ম নিলে মানুষ অওয়া যাইতো নায়। সরকারে আপনে চিন্তা কররায়, মাইনষরে জানোয়ার বানাইতায়, বানর বানাইতায়, পশু বানাইতায়। আর আল্লায় কুরআন শরীফো কইরা, মানুষ যুদি ধর্ম বুঝিলায়, নবীরে চিনিলায়, আল্লাহ মানিলায়, মাটির মানুষ নূরের ফেরেশতার চাইতে তার দাম বহু গুণে বাড়িয়া যায়। সরকার, তুমি কুন ইনসাফে এই ডারউইনর থিওরি আইন্না মাইনষরে মানুষ বানাইবার চেষ্টা কররায়, নিজে নু পশুর কাতারো যাইবায়, তুমি নিজে পশু অইবায়। যত মানুষ মানুষ অইছে, কুরআন শরীফ মাইন্না নিছে, নবীরে চিন্না গেছে, এরাই মানুষ অইছে। আর যারা নবী চিনছে না, ধর্ম মানছে না, মানুষ রূপে জন্ম নিলে মানুষ অইতো পারছে না। ইটা কে কইরা? আল্লায়। আল্লায় কইরা। الرحمن علم القرآن خلق الإنسان علمه البيان। আমি রহমান, আমার করুণা অফুরান, আমি তুমার প্রতি বড় মেহেরবান। ও বন্ধু মুহাম্মদ, তুমারে দয়া করি শিক্ষা দিলাম কুরআন শরীফর জ্ঞান। কুরআনের শিক্ষা দীক্ষা দিয়া রে বন্ধু, আমি তুমারে সৃষ্টি করছি ইনসান। কুরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে আস্ত একটা হাইওয়ান, যার ভিতরে নাই কুরআনে কারিমর জ্ঞান। ইনো মাততে পারি কিন্তু। হুজুরে ফরমাইন, "إن الذي ليس في جوفه شيء من القرآن كالبيت الخرب।" ও মানুষ মানুষ নায়, যার অন্তরো কুরআন নাই। ও মানুষটা ওই ঘরের ন্যায়, উজাড় গৃহের ন্যায়, যে ঘরো খুঁটি নাই, খুঁটি ছাড়া ঘর নাই, কুরআন শরীফ ছাড়া মানুষ নাই। মানুষ অইলে আপনে কুরআন শরীফর আওতায় থাকতে অইবায়, নবীর আদর্শ মানতে অইবায়, নতুবা মানুষ নামের কলঙ্ক ছাড়া আর কিছু নাই। পশুর ঘরে জন্মিলে পশু স্বাভাবিক পশু হইয়া যায়, মানুষের ঘরে জন্মিলে মানুষ, মানুষ হওয়া বিষম দায়। মানুষ হতে হলে কুরআন শরীফ মানবায়, ধর্ম বুঝবায়, নবীর কলিমা পড়বায়। হতে পারে বিসিএস ক্যাডার, হতে পারে ডাক্তার, হতে পারে ব্যারিস্টার, হতে পারে মিনিস্টার, হতে পারে সরকার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর। কুরআনে কারিমর শিক্ষা যার মাঝে নাই, নবীর আদর্শ যার মাঝে নাই, সুন্নত তরিকা যার মাঝে নাই, 14,000 ডিগ্রি নিলে মানুষ হওয়া সম্ভব নায়, নায়, নায়। لهم قلوب لا يفقهون بها। যে মানুষর অন্তর আছে, ই অন্তরো কুরআন শরীফ নাই, ই মানুষর অন্তরে পশুর অন্তরে কুনু বেশ কম নাই। ولهم أعين لا يبصرون بها। যে মানুষর চউখ আছে, আল্লাহর বাণী দেখে না, নবীর বাণী দেখে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। ولهم آذان لا يسمعون بها। যে মানুষর কান আছে, আল্লাহর বাণী শুনে না, নবীর বাণী শুনে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। أولئك كالأنعام بل هم أضل। ওরা হবে চতুষ্পদ জন্তুর ন্যায়, চারপাই জানোয়ারের ন্যায়, এর চাইতে আরো নিকৃষ্ট হইয়া যায়। কিতার দায়? পশু থাকি আরো নিকৃষ্ট কিতার দায়? পশুর মাঝে এমন দোষ নাই, মানুষর মাঝে ঘুষ আছে, সুদ আছে, চুরি আছে, ছিনতাই আছে, ডাকাতি আছে, রাহাজানি আছে। এ সমস্ত পশুর মাঝে আছে? এর লাগি মানুষটা পশুর চাইতে আরো বাদ অইলো। পশুয়ে যা করে না, মাইনষে তা কইরা গেল। যার মাঝে ধর্ম নাই, ধর্মর বিরুদ্ধে যে কাম কইরা যায়, ই মানুষটা মানুষ থাকা অবস্থায় মানুষ নায়। সুরতে ইনসান, ভিতরে হাইওয়ান, আসলে শয়তান। মানুষর কাতার থাকি তার নামটা বহিষ্কার অইয়া যায়। যে মানুষে ধর্ম মানতায় নায়, নবী চিনতায় নায়, আল্লাহ মানতায় নায়, মানে সরকারে শিক্ষা নীতির মাঝে কিলা ডারউইন, বানরর থিওরি হারাইয়া মাইনষরে পশু বানাইবার চেষ্টা কররায়, নিজে পশু অইবায়, মানুষ পশু অইতা নায়, নিজে পশু অইযিবায়। চুরি কররা বড় না টাঙ্কিদার বড়? বেটায় কইলো, "হুকুম ছাড়া কেউ চলে না, কোরআনেতে আছে মানা। হুকুমধারী হয় যে জনা, সে আগে যায় ফাটকে। আমি তোমায় চিনতে গিয়া পড়িলাম বিষম পাকে। করে হেলা জুড়ে খেলা, দিন গেল মায়া ঝুঁকে।" হাসিনা ম্যাডাম, ইন্ডিয়ার ভালোবাসা অর্জন করার দায় ধর্ম বাদ দিলাইবায়, তুমার পরিণাম ভালা অইতো নায়, সময় থাকতে সময়ের গান গাইবায়। বুঝিয়া কাম করিও। একজন মাইনষে আপনারে কইলো, "গোবর খাইলিবায়", খাইবা নি বা? হ্যাঁ? হায় রে শিক্ষা। মানুষর দিল আছে, পশুরও দিল আছে, মানুষর মাথা আছে, পশুরও মাথা আছে, মানুষর মুখ আছে, পশুরও মুখ আছে, মানুষর নাক আছে, পশুরও নাক আছে, মানুষর চউখ আছে, পশুরও চউখ আছে। বেশ আছে নি? মানুষে ভাত খায়, পশুও ঘাস খায়, মানুষে বালা পানি খায়, প্রস্রাব করি বাদ পানি ফালায়, পশুও বালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। এতে বেশকম নায়, বেশকম হবে কোরআনে কারিমের দায়, মুহাম্মদ রসুলুল্লাহর সুন্নত তরিকায়। মানুষর মাঝে আর পশুর মাঝে আকাশ পাতাল ব্যবধান হইয়া যায়, ধর্মর নিয়ম নীতি জানার দায়। পশুই যেনো খায়, অনো ঘুমায়, অনো লেদায়, অনো সেনায়, হালাল হারাম, পাক নাপাক, অজু গোসল কিছু নাই। মানুষ যেনো খায়, ইনো প্রস্রাব নাই, যেনো প্রস্রাব করে, ইনো বিছনা নাই। মানুষের সাথে হালাল হারাম, পাক নাপাক আছে নি না নাই? তইলে মানুষর মাঝে আর পশুর মাঝে ধর্মর বিদ্যার দ্বারা আলাদা হইয়া যায়। ধর্ম যেনো নাই, মানুষে আর পশুর মাঝে কুনু বেশকম থাকতো নায়। পশুর মাঝে পবিত্রতা আছে নি? ইনসাফ আছে নি? ত্যাগ আছে নি? কুনু পশুই কইবো নি, "আমি ঘাস খাইতাম না, তুই খাইলা"? ইতা কে করছে? ধর্মে করছে, আল্লায় করছে বা। হাজিরিন, যে মানুষ আজান শুনে নমাজ পড়ে না, রমজানর চাঁদ দেখে রোজা রাখে না, পশুর মাঝে আজান শুনে নমাজো আয় না, রমজানর চাঁদ দেখলে ঘাস খাওয়া বাদ দেয় না। অতএব যারা নমাজ পড়তো নায়, ধর্ম মানতো নায়, ইতা মানুষে আর পশুর মাঝে কুনু বেশকম নাই। এরা অইলো উলাইকা কাল আনআম বাল হুম আদাল। আগে সরকার, আপনে শীর্ষ মানবতার অধিকার অইলো ধর্ম রক্ষা করা, চাইও ধর্মর বিরুদ্ধে কুনু কাম করবায় নায়, নিজে কুন ঠিকানায় যাইবায় জানে আল্লায়, আমরার জানা নাই। সাবধান। হাজিরিনে কেরাম, ও আমি আপনারার সামনে আয়াতে করিমা তিলাওয়াত করছি, "ওয়ালানাবলুওয়ান্নাকুম বিশাইয়্যিম মিনাল খাউফি ওয়াল জুই ওয়া নাকসিম মিনাল আমওয়ালি ওয়াল আনফুসি ওয়াস সামারাত।" আল্লায় মাইনষরে সৃষ্টি করছইন পরীক্ষা নিবার দায়। হুজুরে ফরমাইন, "আল ইনসানু মাদিনুন কামা মাদানি যাহাবি ওয়াল ফিদ্দা।" মানুষ অইলো খনির ন্যায়, খনিটা বানাইছে কিবার উপায় নাইলে সোনায়। মানুষ খনি তুল্য, খনিটা কিবা স্বর্ণের নাইলে রূপের। স্বর্ণ রূপা কিলা অয় বা? আমার লাখান সুজা নি? স্বর্ণরে কছে, "এ স্বর্ণ, তুমি এই রূপবতী নারীর গলার হার কিলা অইলায়?" কইবো, "হুজুর, আপনার লাখান মাগনা ইলা আটি আটি নায়। আমি মাটির তলে আছলাম, কত কুড়া খাইলাম, সুহাগের নাগাল পাইলাম, আগ্নির ভিতরে হামাইলাম, কত কাটা খাইলাম, অত কষ্ট করার পরে হুজুর অউ মেয়ের গলার হার আমি অইলাম।" নাম ফাটে যার, গাইল ফাটে তার। আলিম অকলরে কইরাম, আলিম সমাজরে কইরাম, ভাইয়াইন্তরে কইরাম, সরকারে 50,000 টেকা মাস দিছে, 80,000 টেকা মাস দিছে। চাইও রে ভাইয়াইন, আমরা ছোট আছলাম, কল্লা কাটি বারাইতো, তো কমলা দেখাইয়া কল্লা কাটি দিতো। তো মুরব্বি অকলে কইতা, "হিবায় যাইও না, কমলা লইও না, লইও না।" ও আমার আলিম অকলরে কইরাম, ই 40,000 টেকা লইয়া, 30,000 টেকা লইয়া, আর ধর্ম দিবায় ছাড়িয়া, হাশরর মাঠো যাইবায় মরিয়া। নবীর সামনে মুখ দেখানি সম্ভব নায়। চাইও, ই টেকার বলে বলিয়ান অইয়া চাইও, ইমানর খান সরকারে দিলাইবায়। সরকার কুনুদিন ইমানর পক্ষে নায়। হাছা নি বা? ই ওয়াজটা করছি আমি। যে সময় হেফাজতে ইসলামরে মাইরা ছারখার করিলায়, অউ সময় কইছি, যে সময় তাইন শফি সাবে, আল্লামা শফি সাবে কইছিলা যে হাসিনা আমার জননী, অউ সময় কইছি, "অউ কিতা করলায় বা?" আমার লাখান বেটায় কইলে, "ঠিক আছে, তুমি কিতা কইলায় বা? ইতা তো গাধার কাম করলায় বা।" আমার লগে যারা পড়নেওয়ালা আছো, মনে আছে নি, ক্লাস 4-ও 3 নম্বর কবিতা আমি পড়ছি। কইছি, আলিম অকলর ইমানর খান সরকারে টান দিছে, আর যে সময় মাইনষে খান ধরি টান মারি দেয়, মাথা এমনে যায়। হাছা নি বা? মাথা এমনে দিতায় নায়, যেমনে খান ধরি টান মারবায়, এমনে কইবো, "নেওগি মাথা ভাই।" তো অলা, ই যে কাম কররায়, চাইও ইতা বান্দরর পেছে পড়বায়। আমি ক্লাস 4-ও তৃতীয় নম্বর কবিতা পড়ছিলাম। কবিতার নাম অইলো গাধার কান। একটা দড়ি দুদিক থেকে টানছে দুধের ছেলে, তাই না দেখে বনের বানর লাফায় খেলা খেলে। সকল বানর ফন্দি আঁটে জবর মজার খেলা, এমন খেলা খেলবো মোরা কাটিয়ে দিব বেলা। কিন্তু দড়ি মিলবে কোথায়, গাবলে গেল মাথা, পালের সেরা বানর বলে মগজ তোদের যাতা। বনের গাধা দাঁড়ায় মাঝি উচে দুটি কান, বলে আমার দুদিক থেকে কান ধরে দে টান। কান ধরে মোর মাথা নিবে আপন দলে টেনে, জিতবে তবে এই খেলাতে রাখিস সবাই জেনে। এমনই দুদল হেইয়া টানে গাধার বিপদ ভারী, কান ছিঁড়ে মোর হুমড়ি খেয়ে পড়ল সারি সারি। সাঙ্গ হলো দড়ির খেলা, বানরা সব হাসে, কান হারিয়ে গাধা শুধু চউখে জলে ভাসে। কথাটা বুঝছো? বান্দরে খেলতো কয় দড়ি নাই, গাধা কয় দড়ি লাগতো নায়, আমার দুই কানো ধরে টান দিবায়, আর যারা মাথা নিবায় এরা জিতবায়। টানলে কিতা অইবো গাধার জানা নাই। বান্দরে সে পইরা চাইরটা বা তিনটা, হেই টান মারছে, কান ছিড়ি লিছে, কাইন্দা বাড়িত। ও আলিম অকলরে কইরাম, এই যে 50 হাজার, 10 হাজার টেকা দিয়া আপনারারে কিনছে, নীরবতা পালন কররায়। আমার ছোট সাবে কইলা ক্লাস বর্জন করতায়, সরকারে জানাইতায়, আপনারা কুনু মাতো নায়। রুটি কদিন খাইবায়, তুরা কি মরতায় নায়? ই টেকার বশীভূত অইয়া সে ইমান হারাইবায়। এরলাগি হুজুরে ফরমাইন, "লাইসাল ইলমা আকসারাল হাদিস, ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব।" অউ ব্যক্তি আলিম নায়, যে মানুষরে কোরআনে কারিমর তর্জমা কইরা বুঝাইয়া যায়। অউ ব্যক্তি আলিম নায়, যে মানুষে হাদিসর বিশদ ব্যাখ্যা দিয়া মানষরে বুঝাইয়া যায়। ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব, ওই ব্যক্তি আলিম হইয়া যায়, যার ভিতরে তাকওয়া, ইমানের ডর, আল্লাহর ভয় পাওয়া যায়। আল্লাহর ডর ভয় নাই, Medina university pass করলে তুমি বেঈমান, ইমান নাই। আর আল্লাহর ডর ভয় পাওয়া যায়, মাদ্রাসাত লেখাপড়া না করলেও তুমি আলিম অইযিবায়। কে কইরা? রসুলুল্লায়। ওইটা ওয়াজর সময় আইছে করবার দায়, বেজার অইলে কুন্তা করার নাই। আলিম সুজা নায়। আলিমুন আলা সাবিলিল হুদা। আলিম অইতে অইলে তুমি সত্য কথা কইতে অইবায়, মিথ্যা থাকি মানষরে বাঁচাইতে অইবায়। ওমান আসদাকু মিনাল্লাহি হাদিসা। ঠিক নায়? আলিম সুজা নায়। ফরা বাড়ি খাওয়া মাগনা নি বা? অত খাইয়া আইলাম। মাগনা খাওয়াইছে না? মাতো না? মাগনা নায়। ইনো খবর আছে। ভাত খাইবার আগে চিন্তা আইলো, চিন্তা আইলো, ই ধানটা কে বীজ ফালাইলো, কে ফলাইলো, কে কাটলো, কে রুয়া রইলো, কে গুলি করলো, কে ভাঙ্গাইলো, কুন কারিগরে ই মশলাটা সাজাইলো, ই মরিচটা কুনান থাকি আনলো, পিয়াজ কুনানো পাইলো, ই যে অত মশলা লাগাইয়া, অত সাদরে সাজাইয়া আমার সামনে আনলো, ও মালিক, অত মায়া কইরা তুমি আমারে ভাত খাওয়াইরায়, মালিক আমার জান যাইবো, তুমার নাম ছাড়তাম নায়। অখান কইলাম আগে, ভাত খাইলাম বাদে, ঠিক নায়? অইলো শুকরিয়া, অইলো শুকরিয়া। ফরা বাড়ি খাওয়া মাগনা নি বা? মাগনা নায়। ইটা অইলো গিয়া রিজকুন কারিম। ইটা কিতা? রিজকুন কারিম। ফকিরে খুইজ্জা ভাত খায় না। আর তুমি আলিমরে যাইতে না ভাত খাবায়, খাবাইয়া কয়, "হুজুর, গরিবর বাড়ি কুন্তা খাইলায় না?" ওলা খানা খাইলো, যেটা তার বাপেও দেখছে না। আসুক যাবা, ঠিক নায়? যে মাগনা খাবাইছে, জানে ই আলিমে খাইলে নবীর মন পাওয়া যায়, আল্লাহর মায়া পাওয়া যায়। অউ ভালোবাসায় তুমারে খাবায় না, তুই কেরে তোরে খাবাইতো? আলিম অইতে অইলে ওলা থাকতে অইবায়। ই আমার লাখান হারাস করলে মানা যাইবো নি? তো তুমারে বিশ্বাস করলাম, তুমার মাধ্যমে আল্লাহ পাইতাম। অনে যদি তুমারে ভরসা বানাইয়া অনে দুর্গা পূজা করতাম, তুমারে আগে কাটতাম, তুমারে কাটতাম, তুমারে আগে কাটিলুম, বাদে অবায় যাইমু। তুমি মাততায় নায়। আল ইসলামু হাক্কুন ওয়াল কুফরু বাতিলুন, আল ইসলামু নুরুন ওয়াল কুফরু জুলুমাতুন। ইতা কুনু মানষে জানে না বা? মনে রাখিও অখানতা। হাজিনি পরীক্ষায় মানষর মান বাড়ি যায়, পরীক্ষায় মান বাড়ি যায়। আমজাদপুরর হুজুর, অউ তেগরির নগর কছির ভাই আছলা, অখন আছইন নি? অয়, মারা যায়নি? হায় রে হায়, তো কইলে, "এই মর্তুজ," হুজুর মাত্র আছিল। "আমার যেগু বেগ নিতো, ইগু বিয়া লাগি গেছে, তুই আমার বেগ বওয়াত আয়।" হুজুর ওলা মাততো, না গেলে কইবা, তুমি কুনদিন মানুষ অইলে? মানুষ অই গেছো, কেউয়ার ঘরো কেউয়া। ও ডরে কইছে, যাইবি না হুজুর। কইছে, আমরা বাড়িত আয়। ও গেছে। সেই সময় রাস্তাঘাট আছিল না, গাড়িগুলো তো আছিল না, গেলে আওয়াজ আইতো না। তো গেছি বাদে সড়ক উবা দিয়া আসির খালো বাদি ওয়াজো, মানে আসির খাল না কিতা ওয়াজো গেছি। হুজুরর বেগুয়া তো আমি ফাজিলো পড়ি। হিনো গেছইন, আইবার সময় সাবর গাড়ি নষ্ট অই গেছে, সাবর গাড়ি, জিপ নষ্ট অই গেছে, হুজুরর গাড়ি নাই। হুজুরে আমারে বেগুয়া দিছইন, আর তান লগে আমি গেছি কোস্টায়। মানে হুজুরে কইন, "ওবা মর্তুজ, সকালে মার্শাকে ধরতাম, মার্শাকে ধরতাম।" হুজুরর অত টানা মার্শা লাগি। অনে ইনো আইয়া দেখি আমার হুজুরর সিট নাই, আর সাবর মিয়া আর সাবরে আফারও। আফার আছিল না নি বা? কিন্তু সম্মানী মানুষ, সাব তো মূলতেই সম্মানী। ও সাবরও সিট আছে, সাবর মিয়ারও, মাইজু সাবরও সিট আছে, তারা সম্মানী মানুষ। আর আমরা এখন চিনি না, সিটও দেয় না। উবা, গাড়ির মাঝে উবা। হায় রে হায়। হুজুর উবা, হুজুরে মাততো না, মাততো না। সাব, মাতি না। তা আমি কইলাম, আমি চেষ্টা করলাম, কেউ উঠে ধরো আমার হুজুরের সিট। কই না, কইস না, কইস না। ওলা। আমি কইবার চাইলে হুজুরে ওলা শক্ত করি টিপা মারে, যে শক্তি। কত উঁচা হুজুর। তো টিপা মারি এখন কইস না, আমি গিয়া উবাইয়া। তো গাড়ি আর আস্তে আস্তে আটি আটি ওলা গড়িয়া গড়িয়া রাস্তাও ভাঙ্গা। তো কতক্ষণ বাদে আইয়া গাড়িটা যাতা খায়, যাতা খাইলে মানুষ উবাই ধাক্কা খায়। তো হুজুরে কইন, "ওবা মুরব্বি, আপনার পেটটা ফরিয়া রাখউক্কা।" মানে হো মোর বেটায় কয়, চাইয়া বেটায় কয়, "ইতা পেট ফররা বাড়ি খাইয়া নায়।" ও তো কিতা কইছে? আমার তো রক্ত মাথাত উঠি গেছে যে মারি দিতাম। হুজুর কইন, "সাব, সাব।" এই হুজুর ধরা আমার তো, "সাব, সাব।" মানে সাব দিয়ে মারি করা হয় না। তো আমি, আমার রক্ত মাথাত উঠি গেছে, কইল কিতা বে? হুজুর একজন ভদ্র মানুষ, আল্লাহর ওলি, তাইন দুখ পাইরা, কইরা, "মুরব্বি, তুমার পেটটা ফরিয়া রাখো রে বা।" আর কয়, "ফরার বাড়ি খাইয়া নায়।" এরে না মারলে অইতো নায়। মানে হুজুরে তো তখন না, সাব, সাব। তে আমি বুঝিলছি যে হুজুরে বারবার দিতা নায়। তে গাড়ি থামবো, এমনেও সাব যাইবা কি, হে বেটা থাকবো তো, একটা দিতাম অইবো। নিয়ে তাড়া করিলছি। এখন এক মুরব্বি মেম্বার, তৎকালীন সময়ের মেম্বার আছলা, মেম্বার সাব ই কথাটা বুঝছইন, দেখছইন। 15 মিনিট বাদে গাড়ি, এখন 4 মাইল আসছে গাড়ি, তো বাদে মেম্বার কইন, "ওবা গাড়ি বন্ধ করো, মাত বন্ধ করো চাই, মাত বন্ধ করো।" বলে, "কেনে মেম্বার সাব?" বলে, "ড্রাইভারে কও আস্তে আস্তে যাইতো, আমার কিছু মাত আছে।" ড্রাইভারে চাইছে যে মেম্বারে কইরা আস্তে আস্তে যাইতে, যে ইচ্ছা, ও গাড়ি ইচ্ছা থামাইছে, আস্তে আস্তে যা রিস্কা লাখান। ও সময় কইলে, "এই, কোন বেয়াদবে কইলে ফরার বাড়ি খাইয়া পেট নাই? তুমি কে? তুমি চিনো কারে কিতা কইছো? তোর লাখান মাইনষরে ফরার মাইনষে ভাত খাওয়াইতো নায়, খুঁজলেও তোরে দিত নায়। তুই ভাত খাইতে অইলে কেউরে কইতে অইবে, না কামো যাইতে অইবে, রিস্কা ঠেলতে অইবে, চাকরি করতে অইবে। ই যে মাইনষরে কইছস, এরা ফরার বাড়ি খায় না, মাইনষে না খাবায়। এ বেয়াদব, কারে কথা কইছস? গাড়ি লামবার আগে তানরে খুশি করিলা। তুই জানোস, এরা দুনিয়ার প্রথম শ্রেণীর মানুষ, এরা দুনিয়ার প্রথম শ্রেণীর মানুষ। এরা জন্মর বেলায় কানো আজান দিয়া যায়, মরণের সময় নমাজ পড়ায়। এরা ছাড়া তোর মার বিয়া অইতো নায়। যদি আলিম ছাড়া বিয়া অইয়া যায়, ই বংশর কলঙ্ক লাগি যায়। মাইনষে কয়, "বাগড়া বেটির ফুয়া।" যেমনে মেম্বার ইতা কইছইন, আস্তা গাড়ির মাইনষে তানর রায় দিলাইছইন। হাছা কথা তো, তাইন কইছইন, হাছা মাতরা। বাঙালি বুঝো না নি বা, যে ভাই সুযোগ পায়, লগে লগে। ও তো 20 ভাগ মানুষ আওয়ামী লীগ, অনে বুঝা যায় আস্তা দেশ আওয়ামী লীগ। 80 ভাগ মানুষ বিএনপি, অন তারা কয় আমরা ইতা কুন্তাতো নায়। কেনে বুলে বাঙালি নু। বুঝলি? হায় রে হায়। ও হউ ভদ্রলোকে কইলছইন, "ও বা মৌলানা সাব, আমার মুখ বায় আইছে, আমারে মাফ করউক্কা, আপনে সম্মানী মানুষ, আমারে দয়া করি মাফ করউক্কা।" কইয়া হুজুরর তুতা তাইছে, হুজুর, "জি ভাই, জি ভাই, জি ভাই, ঠিক আছে।" হুজুর তো, "জি ভাই, জি ভাই, আমি বেজার নাই, ঠিক আছে, ঠিক আছে।" ও শেষ অই গেছে। গাড়ি আইছে, আইয়া হচ্ছে পুরান পুল, চান্দিঘাটর বাই হওয়ারও, থামি গেছে আইয়া, তো আমিও আইলাম। ও নে মেম্বার, "এই ছোট মেসাব, ও ছোট মেসাব।" "কিতারে পুত, বিচার অইছে নি?" আমার দিকে কই। কইলাম, "চাচা, অইছে।" "চাচা, 100 বার চাচা বিচার অইছে, দাঁড়াও, চাচা দাঁড়াও। আমি তুমারে কত বুঝি করতাম, চাচা দাঁড়াও। আইজ তো আল্লার বন্দা নাই, আল্লার বন্দা মরিয়া গেছে, কথাটা কিন্তু জীবন্ত অইয়া গেছে। চাচা, তুমি ইনসাফ করছো, বিচার করছো, খুশি অইছি। বুলে, "রে পুত, আমি তুমার গুসায় বিচারটা করছি রে বাবা, তুমার দায়।" অনাইলে বিচার করবো নি? যে মানুষে ফাও দেয় না, আইয়া ইমামর বদনাম করিলায়, মতল্লি যে আছে মাতিনি তো। কয়, "না, আমরা গাঁও ঠিক থাকি, ইমাম যাক দুসাবায়।" ইখান তা হয় না, "হে, তোর ফাও দেওয়া ঠিক নাই, ইমামরে কিতা ভুল ধরতা, চুপ!" কয় না, কয়, "গাঁও ঠিক থাকি, ইমাম যাক দুসাবায়," কয়। ওলা নি কারবার? কিতা লাগি? ইনসাফ নাই। ই সময় কিতা করতায়? মরিস্তায়। হুজুরে ফরমাইছইন, "যে সময় ইনসাফ থাকতো নায়, তুমি আমার উম্মত অইবায়, মরতে বাধ্য অইযিবায়।" পয়লা কারণ, দুনিয়া থাকি ইনসাফ নাই, তুমি আমার উম্মত, ইনসাফর মাত মাতবায়, যুদি মাততায় পারো না, তে মরতে সাহায্য করবায়, দোয়া করবায়, "আল্লাহ, আমারে উঠাইলাও।" ইলা আমরা আছি নি কেউ? না, নাই। আচ্ছা, ইটা আমার বিষয় নায়, আমার বিষয় একটা। আমরা পরীক্ষা নিমিত্তে জমিনো আইছি, হুজুরে আমারে লইয়া যাইরা হউ ওয়াজো দোয়ালি, আলালপুর জলসা কুলাউড়া, আগে বড় জলসা অইতো, অনে ফুলতলি জলসা অয় বড়টা, আগে আছে বড় হনো। তো হুজুরে কইলা, "মর্তুজ, যাইগি রো আইও, খালারুকি আর আমি।" আর আলিম বেটা পাঁচজন, তারা ওয়াজ গছে দিলে সেটা আমারে, মানে আলিম অকল নাই, বাদে সরি যাইবাগি যত, বিছনাদিও যাইবাগি যত, কুলাউড়া। তুমি আইও বেটা। আমি, "হুজুর, আমি কিতা করতাম?" "দূর হ, তুই লাইলি মজনুর কিচ্ছা কাজ জানি, ওটা গাইলিবে না।" হায় রে হুজুর, সুবহানাল্লাহ। আলিম নাই বেটা, তোরা কে চিনতো, আমি কই, "মর্তুজরে দেও। আর তুমি পয়লা ছোট তুমি মারি দিবা, লাইলি মজনুর কিচ্ছা, জুলেখার কিচ্ছা।" আল্লাহু আকবার, হায় রে হুজুর। ও হুজুরে লইয়া গেছইন আমারে, আমি গেছি ডরাইয়া। এখন ও যত গিয়া হুজুরে দাঁড়ান দিয়া, এখন, "ও মুরব্বি, তুমি যে নিলায় আমরারে, তুরা গাঁওর নাম দোয়ালি কেনে কওতে?" বুলে, "স্যার, আমি কিতা কইতাম?" বুলে, "না, ওটা কও। আমি তো ওয়াজ করমু গিয়া, হনো, পুরা সবাই হাত দি। তুমার দোয়ালি কিতার লাগি অইলো?" ও বেটায় কর, "হুজুর, দোয়ালি অইলো, এক জমিদার আছলা দোয়ালির পরগনার, আর তান ছেলে দুইজন অলস, দুইও ছেলে অলস।" বুলে, "তো?" "ও দুইও ছেলে অলস, তারা কাম কাজ যায় না, বইয়া বইয়া ভাত খায়। এরার দেখা দেখি তারার যে খালাতো ভাই, মামাতো ভাই, হেরও আলি অইগেছে, আইয়া অনো মাগনা খায় আর মাগনা ঘুমায়। ও যত দিন যায় খালি আলি বাড়িয়া যায়। পয়লা আছলা দুগু, অনে অইছে 200 গু।" অনে জমিদারে কইলো, "অনে কিতা করা যায়?" অনে জমিদারও মড়ল চালাক, কইলো, "সাব, যুদি আমারে পরামর্শ দেইন, তে আলি থাকতো নায়।" বুলে, "বা, অনে তো বড় দায় অইগেছে, আস্তা পরগনার মানুষ নু আলি লইয়া যায়।" বুলে, "তে আমি পরীক্ষা করিলাই, পরীক্ষা করবার দিবা?" বুলে, "করিলাও।" ও পরর দিন আইয়া হুরাই মড়লে লাগাইছে দুয়ার দিয়া ঘরো আগুইন, নেড়া দি আগুইন লাগাইছে। যেমনে আগুইন লাগাইছে, নকল আইল্লা অকল দৌড়িয়া বাড়িয়া দৌড় দিছে। আর আসল যে দুই আইল্লা, এরা ঘরো রইছে। একজনে ঘর ফাও ধরি যার, "ও বড় ভাইসাব, বড় ভাইসাব, তুমি কই?" বুলে, "অউ নি রে ভাই।" "আমার নু ফাও জ্বলি যার, ফরাইয়া দেও।" বুঝাইনি? হে কয়, "ভাই, আমারও আত জ্বলি গেছে রে ভাই।" অউ জমিদার কইলে, "অউ দুইজন আসল। অউ দো আত জ্বলি যার লড়ের না, এরা সত্যিকার মাগনা খাইতো। আর হেরারে ফরাও।" অউ গাঁওর নাম অইছে দোয়ালি। বুঝাইনি বা? পরীক্ষা করলে ধরা পড়ি যায়, হাছা নি না মিছা? অউ যে পরীক্ষা আমরার প্রতি আইছে, ধর্ম যে বদলাইবার, ইটা একটা ইমান পরীক্ষা দিবার সময় আমরা আইছে। হাছা নি বা? ইমাম হুসেন যে সময় কারবালায়, ই সময় সরকার এজিদ না, এজিদ নায়? আপোষ অইছে নি? হ্যাঁ? খোদা জানে কেসে হে ইয়ে মেজবানি, 72 পিয়াসোঁ কা হে বন্দে পানি। میں مردہ نہیں ہوں جلایا گیا ہوں، میں آیا نہیں ہوں بلایا گیا ہوں، میں رویا نہیں ہوں رلایا گیا ہوں۔ আমার ড্রাইভারে ওটা হুনাইতো আমারে। আমি কই, "তুমি ইটা গাওয়াইও না। ও ভাই, ইটা গাওয়াইও না রে বা, গাওয়াইও না।" হায় রে। ই সময় এজিদ সরকার 72 জন মানুষ লইয়া চলছে ইমানর কারবার। ইমাম হুসাইনে কইলা, "আমি জান দিতাম পারি, আমি তুমারে মানতাম নায়, যদিও আমার জান যায় দারুণ কারবালায়।" এই ইমাম হুসাইনের চেতনা ইয়া যারা গজল গাইয়া গেছে, আগে ছাত্র অকলে গজল গাইছে, ইমাম হুসাইনর কথা কইয়া গেছে। ইটা আল্লার বাণী, নবীরও বাণী, মমিনরও বাণী। এরলাগি আমি আপনারার সামনে একটা শের পড়ছিলাম, حمدِ اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔ মহিমা গাইছে সে আল্লার, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। জানর মালিক তো আমি নায়, ই জানটা বানাইছইন আমার দেহের ভিতরে আল্লায়। ও দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লার নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম কর্ম হালাল হারাম, পাক নাপাক, অজু গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। সরকার নাই, সরকার নাই, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম নায়। নারায়ে তাকবীর, নারায়ে রিসালত, মহব্বতে রাসূলুল্লাহ, সুন্নতে রাসূলুল্লাহ। এটা অইলো আমাদের আদর্শ, এটা অইলো আমাদের দাবি। আমরা দুনিয়া, আমার জান যাইতে পারে, আমি নবীর নাম মুছতে দিতাম নায়। অটা অইলো আমরার আসল কথা, ইটা আল্লারও আইন। ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। রাসূল যা কিছু নিয়ে আসিয়াছেন সাদরে গ্রহণ করো, আর আল্লাহর রসুল যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। এটার নাম অইলো ইসলাম, এটা অইলো ইমান। আল্লার পক্ষে যা পাই জান গেলে ছাড়তে নাই, আল্লার বিপক্ষে যা পাই আমার জান গেলে করতে নাই। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. رب اغفر وارحم وأنت خير الراحمين. ولا تجعلنا من الغافلين. আল্লাহ, আমরারে উদাসীন বানাইও না, ধর্মরে লইয়া আমরার সামনে কোণঠাসা করাইও না। মান কুলমান সবতা লইয়া তুমার হাওলা অইগেলাম, ইয়া আল্লাহ। আমরারে মুসলমানর ঘরো জন্ম দিছো, জীবন যাইবো, তুমার ঋণ শোধ অইতো নায়। আমরার বাবা মুসলমান, দাদা মুসলমান, আমরার ভিতরে আছে তুমার ইমান। শয়তানর হামলার মুখে ফালাইয়া, দুনিয়ার ফিতনা ধুকার মাঝে জড়াইয়া আমরার ইমানটা নষ্ট করাইও না, ইয়া আল্লাহ। আল্লাহ, তুমি দিন দুনিয়া সৃষ্টি করছো আমরার দায়, আমরা কিন্তু তুমার নায়। আস্তা জীবন গেছে বেপথে, কইতাম পারতাম নায়। এখন সময় আইছে, আসমানো আর বেলা নাই, কুন দিন হায়াতের সূর্য ডুবাইলিবায়। ই সূর্য ডুবার আগে তুমার দরবারো তওবা করলাম, মাওলা। আমরার মানব তরি তুমি ইমান দিয়া বাসাইয়া, তুমার নবীরে দেখাইয়া, সাদা কাপড় পরাইয়া, জমিন থাকি বিদায় কান্দে লাইবায়, ইয়া আল্লাহ। দুনিয়ার কুনু জালিমর গেছে চাইও আমরারে নত করাইবায়। আল্লাহ, অনো কইলাম, তুমার লাখান দয়া, তুমার লাখান মায়া পৃথিবীত আর কেউর নাই, তুমি মাইনষরে কইয়া দিলায়। আমরা ইখান বুঝরাম, ই কথার উপরে ইমান আমরা আনলাম, মাওলা। وأفوض أمري إلى الله إن الله بصير بالعباد। আল্লাহ, তুমি তুমার কুদরত থাকি আমরার ইমানরে রক্ষা করিও, আমরার দেশরে তুমি রক্ষা করিও, আমরার বাইচ্চাইন্তরে ইমানর সাবিত কদম রাখিও। আল্লাহ, বড় ছাগলের হায়াতো তুমি বরকত দিও, এই পরিবাররে আমরার মুক্তাদা বানাইও। ইয়া আল্লাহ, আল্লাহর ওলি অকলর খাস তাওয়াজ্জু তুমি আমরারে জারি করি দিও, সত্যের পথের পথিক আমরারে বানাইয়া দিও। দুনিয়ার মায়া থাকি হরাও, দুনিয়ার ফিতনা থাকি হরাও, দুনিয়ার হুব থাকি আমরারে হরাও, তুমার ভালোবাসার মাঝে আমরারে ডুবাও, ইয়া আল্লাহ, তুমার ভালোবাসার মাঝে আমরারে ডুবাও। আমরারে এই মহফিল থাকি কুনু চাইলরে খালি আতে ফিরাই দিও না। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.